এই, আমার পাসপোর্ট দে, আমি আর থাকরা না ইনো। চাচা, কিতা অইছে? সাধ নাই। মানে? নাদা খুশ তো খোদা খুশ। ই লন্ডন আইয়া খানি বেগর মরি যাইরাম, খাওয়া দাওয়াত কুনু সাধ নাই। হ, বুঝছি। আক্তার ভাই, চাচারে আমরার বাড়ি বাইর the viceroy রেস্টুরেন্টো লইয়া যাই। Exactly that. The Viceroy, clearly ahead of the food world. Bangla, English, Thai. ও বেটা আক্তার, ই হোটেলর নাম কিতা? The viceroy. খানিটা বালা অয়। Delicious food is our passion. Bari and Yasmin welcoming you at the Viceroy, 19 London Street, Farringdon, Oxford, SN7 7AG. ও তেরা খাড়া, খাড়া, আইজকে তোর হাড্ডি উড্ডি দলা করিলিমু। তেরা খাড়া। দেখো কিলা মজা লাগে, আমারে তুলাইতা। ও তেরা, তেরা রে বাবা, পড়ি গেছি রে পুত। তোর রে পুত, তোর আল্লাহ। এ বাবা পুত, আল্লাহ। উঠো, উঠো। আল্লাহ, বাবা, কোমর ঠিক আছে নি? আমি কইছি না নি, তুমি আমার লগে দৌড়িয়া পারতায় নায়। কেনে খালি আমার লগে দৌড়াও, কও চাইন? বাবায় কিতা তুমারে হাউসে দৌড়াইরাম নি? হ্যাঁ? দিনে দিনে বাবার ইজ্জতরে যেরা তুমি মাররায়। দেখো চাইন, কুনানো দুখ পাইতো নি, আব্বা? দুখ পাইলে আইজকে মানতাম না, তোর হাড্ডি গুড্ডি ওই, ওই, হাড্ডি গুড্ডি তুমি লাগো। আম্মা, ও আম্মা। কিতা রে পুত? আব্বা আইলে কইও, তান ফুয়ারে লইয়া তাইন আলাদা খাইতা। আমি একলার রুজি করমু আর হে বইয়া বইয়া খাইবো। ও পুত, এর লাগি তো বাপরে ফালাইতায় পারতায় নায়। বাপ তো তুমার আপন। দুরু, তুমি বুঝো না, কান টানলে মাথা এমনু আইবো। যখন উপাস থাকবা দুই অক্ত, তখন তেরারে ফালাইয়া এমনু আমরার গেছে আইবা। ও, ইখান হাছা কইছো, আমি কইমু এমনেউ। এখন যাগি, সকাল আইও, যে মেঘ তুফান আর। কিতা অইলো? ফুয়া গেইলা চাইয়া গেল কেনে? আমি কিতা কুনু অপরাধ করলাম না কিতা? না, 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 অপরাধ তুমার নায়, অপরাধ আমার। টাটা পড়া কপাল, ফুয়া এগু আল্লায় দিলাইছলা, নাইলে কুনদিন যে কুনবায় গেলাম অনে। হায় রে হায়, আখতা ধরি তুমার এই 33টা ভোল্টেজ আইলো কেনে? আর আইলো তো আমার মুখা কেনে? আমার ফুয়ায় কইয়া গেছে, তুমার অউ গাধা মার্কা ফুয়া অগুরে কইতায়, মাসে মাসে খায় খরচর টেকা দিতো। হে আর একলা কতখান করতো? মাই গো মাই, ফুয়ার কথা কয় মরিচ লাগি গেছে। আমি এখন বিয়ার ব্যাপারে চিন্তাও কররাম না। তুমার আমার সম্পর্কটা অইলো গিয়া আসল। আমরা একটা জরুরি মাত মাততাম রে বাবা। জরুরি মাত মাতলায়? তে তো আমি থাকা লাগবো ইনো, ইগো? কেনে তুমার থাকা লাগবো? আমি প্রমাণ থাকতাম না নি? তুমি আইত কইবায়, "মিঠা, আমি তুমারে ভালোবাসি।" তাইলে কান্দাত বইবায়, দুই দিন পরে আটো ঢুকবায়, আরো দুই দিন পরে, আর কইতাম নায়। কলম করলে। তো তেরা ভাই, আর তুমার কিতা খবর? কিতা কইতাম কও। চিন্তা করছি, অখন থাকি আমিও তুমার লগে ভালোবাসা করমু। কও তুমি আমারে ভালোবাসো। কও ভালোবাসো। এই, তুই কিতা করছ বে? ভালোবাসতে কিতা আতো ধরা লাগে নি? আরে তো তেরা ভাই, আমি তুমারে ভালা পাই তো। এখন যাও, তুমি তুমার বাড়িত যাও। না গো, পেটাইয়া পেটাইয়া মাতিও না। ভালোবাসা কব্বা নি, ওখান কও। এই বেটা, বেবাটি মাত মাতিস না। ভালোবাসা এত সুজা নায়। হ্যাঁ ভাই, আমি তোমারে সত্যি অনেক লাভ করি, লাইক করি। দূর হ। তোমার লাভর গুট্টি মালি, তোমার লাভর গুট্টি মালি। ভালোবাসা কব্বা নি, ওখান কও। ভালোবাসা তুমি নাই করলো। আমি করলে লাভ করি, লাভ করি, লাভ দি কিতা করতাম আমি তোমার? খালি লাভ করো, ভালোবাসা করতে নাই, লাভ করতে। পালাই দিত। আটল ভাই, কিতা পালাই দিত? এই, ইগু তোর গেছে গেল, ফালা, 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 এই। ই কিতা? বুঝতে নাই, বুঝতে নাই, হুন। গন্ডগোল বা। আচ্ছা, হুন, আমি তোরেও মনে মনে তুকাইরাম। কে, কেনে? আচ্ছা, এখান কথা ক চাই। আমি তোর বাপরে ডাকি চাচা, তুই কেনে উল্টাইয়া আমারে ডাকস চাচা? তুই লয়, বেলয়, ইতা কুনতা বুঝস না নি বে? তোমারে কিতা কইতাম লেবো, হাইদল ভাই। হ্যাঁ? তোমার বুদ্ধি চুদ্ধি কুনদিন অইতো কও চাইন? মাতামাতি গেলেও নাই নি এডলা। ধুর। রাখো, তুমি আমার আব্বারে ডাকো টাটা। অয়। টাটা ডাকো। টাটি। আর আমি তোমারে ডাকি টাটা। হ্যাঁ? ও, ওখান কও চাইন। ঠিক কইছি না নি? কেমনে ঠিক অইলো? আর কেমনে ঠিক অইলো? তুমি কইতে না নি বা? বেয়াক্কলর বেয়াক্কল। মানষে কয় যে বেয়াক্কলর বাইশে কুড়ি, ও তোর অইলো বাইশে কুড়ি। একবার ডাকস ভাই, একবার ডাকস চাচা। টাটা। বেবাট কুনুদিন গাছো ধরে নি বে? তুলো, কিতা মাতো বা? বেবাট গাটো ধরতো কেনে বা? গাটো ধরতো বা আম, ডাম, কাটুল, লেটু, আনারস, ওটা গাটো ধরতো। যত দিন রাত তোমার মাথা গিলে করে নষ্ট ডাললে বা আটল আলী টাটা। আচ্ছা চল, কটাই মিয়ার বাড়িত যাইতাম। তুই আমার লগে চল। এখান কথা হুন। কও। ইনো গিয়া কুনতা মাতবে না। যেটা মাতার আমি মাতমু। চল, চল, চল। ওই, আমি কুনতা মাততাম না। খালি তুমি মাততা। আল্লাহ কিতা আমার মুখ দিত না নি, আমি মাততাম না। ও। কও। বড়তার মাতো হুরুতাইন্তে মাতইন না বে। বেয়াদবি অয়। বেয়াদব? ও। তুমি আমারে বেয়াদব কইলায়? দেখো চাই। বেয়াদব যুদি অয়, বালা কথা। আমিও বেয়াদব, আমার বাবাও বেয়াদব, আমার চৌদ্দ গুট্টিও বেয়াদব। আর বেয়াদব যুদি অয়, খারাপ কথা। তুমিও বেয়াদব, তোমার বাবাও বেয়াদব, তোমার চৌদ্দ গুট্টিও এই, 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 কস কিতা? এই, বেয়াক্কলর বেয়াক্কল, উবা। চাচা, আপনারে রাস্তাত পাইয়া বালা অইলো। অখন তো দিন মাদান বালা না, কে কুন সময় মরমু তার কুনু ঠিক নাই। এনে বেটা, মরণর কুনু ইঙ্গিত পাইলায়নি? জি না, কইছলাম চাচা, ও আব্বারে লইয়া যুদি বাড়ির জাগাখান বাটিলাইন, তে বালা অইলো নে চাচা। অখন দিন মাদান তো বালা নায় চাচা। আল্লার দিন সবউ বালা, দিন মাদান রাইত অলাউ। বাপ থাকা সত্ত্বেও কিলা কও জাগা বাটিলাইতায়? আপনারা বাপ অকলর অউ একটা দোষ, নিজর ভুল বুঝইন না কুনু সময়। হাছা কইছো বাবাজি, কতখান হাছাউ কইছো, কিন্তু কতখান হাছা কইছো, বাপ অইলে বুঝবায়। জি অয়, ইখান বুঝরাম, ইখান তো বুঝরাম। বাপ না অইয়াও বুঝিলিলায়নি? চাচা, পারলে আব্বারে কইয়া বাড়ির সামনা সাইডটা আমারে দেইন জানো চাচা, তো বালা অইবো চাচা আমার। যাইগি চাচা, আসসালামু আলাইকুম। বেয়াদবর ফুয়ার মাত হুনছনি? দুই নম্বর বেটির ফুয়ায় কইলো কিতা? বাড়ির সামন বুলে নিতোগি, কত বড় নল ফেরত, বেয়াদব কুনানর। একেবারে ঠিক কইছইন। বেয়াদব অকলে গাঁও একেবারে ভর করি ফালাই দিছইন। বুঝছইন নি আপনার? ডাইনেদি চাইলেও বেয়াদব, বাউয়েদি চাইলেও বেয়াদব, পিছেদি যদি ঘুরিয়া চাইন বেয়াদব, সামনেদিও চাইলে বেয়াদব। এই, তুই কিতা আমারে বেয়াদব কইলে না কিতা? এই, তুই তো আদব আলাইলে কইতে কি? ইয়াল্লা, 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 আমি আপনারে কইছি না, অত বড় সাহস ও হায়দার আলীর অই যাইবো নি? অখন তো কইলে সামনেদি চাইলে বেয়াদব, তোর সামনে তো কটাই মিয়া। চউখে দি চাইয়া চাইয়া কিলা বেয়াদব কইলে? বাবা না ভাই, ভাই, আমি তুমারে কইছি না, কইছি না, কইছি না। তুই আমারে কইছত, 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 কইছত। আপনে কিতা হাছা কইরা নি? হাছা, হাছা, হাছা। তে বালা করছি, বালা করছি, বালা করছি। বালা করছি। হাত বাঘে খাইয়া শেষ করতে পারতো না, নাইলে লইয়া পড়ি গেলাম অনে তোরে। হুঙ্গা বেয়াদব কুনানোর, বেয়াদব অকলে গাউ ভরি গেছইন সিধা। গাউ ভরি গেছইন। হেই বেটা, আমি বুড়া বেটার বিয়া বইছি, তোর অত সমস্যা অইলো কিতা? যা রে বেটা, তোরে যুদি কান্দাত পাইতাম, আর কইলাম না রে বেয়াদব। এমন কুনু মাইর পুতর সাহস আছে নি আমারে কইতো বেয়াদব? তুমিও বেয়াদব, তুমার মাও বেয়াদব, তুমার চৌদ্দ গুষ্টিও বেয়াদব। বেয়াদব। কিতা কইলে? আমি বেয়াদব, আমার মা বেয়াদব, বাপ বেয়াদব, হাবি গুষ্টি বেয়াদব, নায় নি? দম ল। না গো, ও টুনা মাই, আমি তুমার লাগি কইছি না গো, তুমার লাগি কইছি না। তালো চিনি দিবা। আইজ তোর একদিন কি আমার একদিন। আমার ফুয়ায় খাওয়াইয়া তোরে আত্তি বানার আর আমারে কস বেয়াদব। আমি তান লাগি কইছি না, বেয়াদব, আন্তাজি আমারে মারলা। আত্তি তো তুমার আর লাগে, তুমি আত্তি, আমি আত্তি নি? দেখছো নি? লাইট্টুতে বুলি আমারে কিলা মারলো। আমি কিলা তান লাগি কইছি নি, আমি বেয়াদব তান লাগি কইছি নি? তান ফুয়ায় আমারে আত্তি লাখান খাবাইয়া পালের। আমার আব্বায় আমারে খাবাইলা। আত্তি, আত্তি তো অইলায় তুমি। না, ইখান কইতাম না, কইলে আলো মাখবো। তাই কি? ভাত খাইতাম অইবো তো। দেখো তুমার বাবার লগে মাতিয়া, টেকার ব্যবস্থা করতে পারো নি, পারলে আমারে কইও। মাসো কিতা হাছাউ 70,000 দিলাইবো নি? দুর মিয়া, 70,000 তো পয়লা মাসোই দিবো। পরের মাস থাকি 1 লাখ করি প্রতি মাসো পাইবায়। আমি আমার জাগা বেচিয়া বিদেশ যাইমু, দেখি বাপে কিলা আটকায়। হবা, কলের কাম কলে করো। বাপরে ভালা করি বুঝাও। আমি তো ফিরোজারে বিয়া করিয়া বিদেশ যাইমু, তুমিও আমার লগে যাইবায়। ই কিতা কও বা, সবে কিতা এক ঘাটে নাও বিলাইতে অইবো নি? আজ আমার প্রাণনাথ আসিতে পারে, মনে চায় দিলে চায়, প্রাণে চায় যারে, তোরা কুঞ্জ সাজাও গো। আজ আমার প্রাণনাথ আসিতে পারে, আজ আমার প্রাণনাথ আসিতে পারে। কিতা? কিগিয়ে কুঞ্জ সাজাইতো? দিলেও চার, মনেও চার। অত চাওয়া চাওয়ি কি বুড়া বয়সো? দুই বিয়া করিয়া সাধ মিটছে না নি? ডেগের ভিতরে টাইলে সারে উতরাইলে গোসই। সেম পিরিতি আমার অন্তরে। হ্যাঁ? জামাই থইয়া কার লগে পিরিতি কররায় গো বাঁশমতি? হ্যাঁ? কনা মিয়ার লাগি কুনু নতুন বাসুর রেডি করছো না কিতা? কালিয়া কুনা বন্ধুরে মিলনে তোমায় পাইলাম না। ওলে আমার মনের যত দেখছো নি? বাপ আর ফুয়ার মনো কিলা রং লাগছে। বাপে কয় কুঞ্জ সাজাইয়া দে, আর ফুয়ায় কয়, "সোনা বন্ধুরে, তুমারে নিরলে পাইলাম না।" আহ, মায়ে কইরা সেম পিরিতি। কনা মিয়ার বাড়ি এখন গানর স্কুল অই গেছে, গানর স্কুল অই গেছে। এ গান গাইছলাম নি, না পাপ করছলাম? আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম, বও। বাবাজি, কও চাই, কিতা ব্যাপার? চাচা, আমার নাম মনু। আমি মোল্লাবাড়ির মিনু মিয়ার ফুয়া। আপনার কাছে একটা কাজে আইছলাম। বাবাজি, শরমর কুনু কথা নি? জি না। তে শরমাও কেনে? আমি আপনার ফুরিরে বালা পাই। আলহামদুলিল্লাহ, আমার ফুরিরে ই গাঁওর বউতেউ বালা পায়। আমার মামরা ফুরি যতজনে বালা পাইন, আমিও তারারে বালা পাই। চাইছলাম আব্বারে পাঠাইতাম, বাদে কয় না, আমি আগে আপনার লগে দেখা করিয়া যাই, বাদে আব্বারে পাঠাইমু। ও পুত, অখন ডিজিটাল যুগ, যে কাম নিজে করতায় পারো করিলাও, ইনো বাপ চাচা লাগাইও না। যাইগি চাচা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, যাও। যাও, আল্লায় তোমারে ভালা রাখুক্কা। তো বড় সাহস। বাবা, খারাপ। ভাই, কিতা কইতায়? কও। সারা জীবন তো আমার খাইয়া বড় অইলায়, পারলে একটা কাম করি দেও আমার। কিতা কাম কও? করিয়া দিমু। তোমার বুদ্ধি অইতো নায়, আমার বুদ্ধি নেও। আমি ফিরুজারে বালা পাই, তুমি একটা ব্যবস্থা করি দেও। বুদ্ধি, ভালোবাটো। আমিও ফিরুজারে ভালোবাটি, তুমিও ফিরুজারে ভালোবাটো। ও মনু ভাইও ফিরুজারে ভালোবাটে। হায়রে হায়, ফিরুজা ভালোবাটার মার্কেট অই গেছে। তোর দোকানে অত ভালোবাটা গো ফিরুজা। দেখলায়, বুঝাইলাম কিতা, তাইন বুঝলা কিতা? তুমি ফিরুজারে কইও আমি তাইরে বালা পাই, তাই আমারে বিয়া করবো নি। ঠিক আছে, আমি অখনো ফিরুজারে গিয়া কইলাম। বাবা, খাড়াও, খাড়াও। কোন বেড়া গিয়া লাগাইবা যে ভাই? এরপরে আব্বায় কিতা কইলা? আমার কথা হুনিয়া মনে অইছে তাইন খুশি অইছে। তারপরেও কইছি আব্বারে পাঠাইমু। ই তো দেখি তুমি আমারে সত্যি সত্যি বিয়ার পিরিতো ফালাই দিরায়। আমি তো ইলান চাইছি না। আব্বারে একলা রাখি আমি কিলা বিয়া করতাম? আরে সপ্তাহ সপ্তাহ দেখে রইবা, সমস্যা নেই। ও ফিরুজা আফা, ফিরুজা আফা, কবর আটে, নুন্ডল কবর আটে। কিতা তেরা ভাই? কিতা সুন্দর খবর খবর? নুন্ডল, এই তুমি ফিরুজার আত টানো। কিতা কইছি কানেদি গেছে না নি? তুমি রে ভাই, তেরা ভাই, সবসময় বেড়া লাগাও। তোমার সমস্যা কিতা কও চাই? তুমি খালি একলা ফিরুজারে ভালোবাটো নি? আমার ভাই মিটানেও ফিরুজারে ভালোবাটে, তুমিও ভালোবাটো, আমিও ভালোবাটি। আমরা সবে ফিরুজারে ভালোবাটি। নায় নি গো ফিরুজা? ওই ঠিক কইছো তেরা ভাই। তুমি না খালি করে সবসময় চাই। সবসময় চাই। তুই আমারে মাকাল কইলে, মাকাল যদি অয় বালা কথা, আমিও মাকাল, আমার বাবাও মাকাল। এই আমার চৌদ্দ গুষ্টি অইবো মাকাল। আর মাকাল যদি অয় খারাপ কথা, তুইও মাকাল, তোর বাবাও মাকাল, তোর চৌদ্দ গুষ্টি অইবো মাকাল। চিনলে না গো পালুদা, তুই তেরা মিয়ারে চিনলে না, চিনবে? আমি মলিয়া লেটিলে তুই হামলা করতে নি। ও বাসমতি, বাসমতি, ও বাসমতি, অজুর পানিটা দেও চাই। আল্লাহ, দেখি অজুর পানিটা দেও চাই রে। গাড়িত আছলাম, জামাতে নামাজটা আদায় করতাম পারছি না। আল্লাহ। এবলা কুন অক্ত নামাজ পড়তায়? কেনে, কজা পড়মু নামাজ, কজা। তুমি পানিটা দেও। ই টাইম ছাড়া বেটাইমে নামাজ কবুল অইবো নি? কবুল করার মালিক তো আল্লাহ, কবুল তাইন করতা। আসলে গো বাসমতি, মানুষর মাঝে দয়া মায়াটা খুব কম। আল্লাহর গেছে কুনটার কমতি নাই। দূর, তোর লগে মাতে আমার কথাটা কই নি। হন্না ভাই ঘরো নি? ও হন্না ভাই। এ রে বাবা। আমার নাই ভাই নি রে বাবা। ওই। আ রে বাবা, ভাই, বও ভাই। আ। তুমি নাইলে আজ এমনেও তোমার বাড়ি খানো আমি গেলাম না রে বাবা, তাই ভাই। ভাবি কই, বালা আছইন নি? কতদিন অইলো খবর লইলাম না। বালা কিতা কইতাম রে বা কটাই ভাই, বালার শেষ নাই। যে পয়লা বিয়া করে, তারে কয় মিয়া, আর হেষে যে বিয়া করে, ইটা অইলো হেঙ্গা। আসলে রে কটাই ভাই, আমি হেঙ্গা করিয়া বিপদো পড়ি গেছি। বিয়ার বাদে নু অইলায় আমার আগর ভাবির লাখান, খালি মানুষ বদলিছে, খাড়া খাড়া বিতিশ না অইগেলায় নি। দুই নম্বর বিয়া করছো না রে বা কটাই ভাই, কও আল্লায় বাঁচাইলাইছইন। দুই দিন পরে পরে কয় বাপর বাড়ি যাইতে। অন্তর দিয়া আটকাইতাম পারি না, বুঝছো নি? এর এক কাম করো, আও করো না, বাজারো গিয়া দুইও ভাইয়ে চা ফুটা খাই। এরে, হুরু ভাই অগু আর তার ফুড়ি অগুরে দেশো লইয়া মনে মনে বিয়া দিতো। ইবার নিজর ফুড়ি এগু ঘরো শিয়ান। কুন্তা বুঝিয়া পাইরাম না, কিতা যে করি। অসুবিধা নাই রে বা, ভাইসাব। আল্লায় সাহায্য করবা। এরে, তুমি ফুড়ির বাপ, তুমি অইলায় ভাগ্যবান। আমার দেখরা নি দুই ফুয়ারে লইয়া কি বিপদো আছি। হিগিয়ে কয় বড়টায়, কয় জাগা অগু বুঝি তার আলাদা করি দিলাইতাম। হায়দার ভাই নি, আমি তুমারে মনে মনে খুঁজরাম। দেশ তনে মানুষ গিয়া বিদেশ ভরি গেলা, আমার ফুয়া ইগুরে কিতা করবো? দেশো থাকিয়া কিতা করবো? ভাবি সাব, অতদিন বালা লাইন করতাম পারছি না, বুঝছইন নি? অখন বালা একটা লাইন পাইছি, মাসো 1,30,000 টেকা। 1,30,000 মাসে মাসে? টাটকি খাইলিলা নি ভাবি? ই তো খালি পয়লা মাসো, বুঝছইন নি? এর বাদে যত মাস যাইবো, বেতন বাড়বো, যত মাস যাইবো, বেতন বাড়বো, বাপর আমল যাইবো, নাতির আমল যাইবো, খালি টেকা টেকা ভাবি। তবে ভাবি, কথা একখান, আগর তিতা বাদর মিঠা। পয়লা ধাক্কাত আপনে আমারে টেকা 3 লাখ দিতা অইবো, বাকি টেকা আমার জিম্মায় থাকবো। গেছে সপ্তাহ এগুরে পাঠাইছলাম, দেখি তার বাপর গেছে খবরটা লইয়া। হ্যালো, ওয়ালাইকুম সালাম, ওয়ালাইকুম সালাম। না, না, জি না, জি না। আচ্ছা, আগে কউক্কা, আপনার ফুয়ার খবরটা কিতা? কিতা কইলা? 7 লাখ? ইয়াল্লা, ফুয়াগু বালা আছে নি? আচ্ছা, আলহামদুলিল্লাহ। ও, আর কিতা কইতাম কউক্কা। অখন তো আমারে আর 50টা টেকাও দিতায় নায়, হে? না, না, না। বালা, বালা, বালা। ফুয়াগু বালা থাকউক কি? ওয়ালাইকুম আসসালাম। গত সপ্তাত গিয়া 7 লাখ টেকা পাঠাই দিছে। আমার ফুয়ারে না পাঠাইয়া কুনানর কিগুরে পাঠাই দিলা? আমি থাকতে তুমি অত চিন্তা করো কেনে, হে? ভাইর ভাই যদি একটু সুনজরে চাইতায়, তাইলে তুমি আইজকু বিদেশ থাকলায় অনে। ই বয়সে আমি বিদেশ গিয়া কিতা করতাম? না আলর না বিছর, কুনু কাম জানি না। কে কিয়ে কইছে? মাশাআল্লাহ, দোকানো তো বালা মাল আছে, হিনো গেলে দোকানদারিও করতে পারলায় অনে। আচ্ছা, তে অখন যাইগি, টেকা কইলাম রেডি রাখিও, হ্যাঁ? যখন আইছো, কয়দিন থাকিয়া যাও, বউত টেকা প্লেইন ভাড়া দিছো, গুন উসুল করো। আর যুদি পারো, তে দুইওগু ফুড়ি বিয়া দিয়া যাও। আপনে কিলা ভাবলা ভাইসাব, আমি খালি আমার ফুড়িরে বিয়া দিবার লাগি আইছি? আগে আমার ফিরুজার বিয়া অইবো, এর বাদে হাফিজার। মনটা ভরি গেল রে ভাই, ডাকে একটা কথা কইছে রে ভাই, নিজরকে মারিয়া গেলে পিছেদি চাইবো। আব্বা, আমি হাফিজারে লইয়া কুনুখান থাকি ঘুরি আই। আচ্ছা, দূরে কুনুখানো যাইও না গো মাই। আচ্ছা আব্বা। দেখরায় নি আমার মাই বেটি কত বড় অইছে, দামান দুয়ারো। এরে, তাইর মায় কুনু খোঁজ খবর রাখে নি? ও ফিরুজা, এ খাড়াও, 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 খাড়াও। ও ফিরুজা, চাচার শরীর ভালা নি? আপনে একদিন দেখইন ভাই, একদিন দেখইন চাচা। ব্যাপার কিতা বুঝলাম না চাচা। ইয়াল্লা, শরম। চাচা নায়, ভাই। ভাইরে চাচা কইলে হেষে নু মানষে তোমারে তার থুইয়া কইবো। ই ফুলপরি কে? ই আমার ছোট চাচার ফুড়ি, লন্ডন থাকি আইছে। ও। ও টুনা মাই, যে সুন্দর লন্ডনি ফুড়ি। ও টুনা মাই গো, যে সুন্দর আটি দুটা লালা, মানে আটি। কিতা দেখাইতইন? তাই না, মানে আঙ্গুল দি কিতা দেখাইতইন? তুমি যে তাইরে সুন্দর কইছো না নি, ওটার লাগি তাই তোমারে থ্যাঙ্কস জানাইছে। থ্যাঙ্ক জানাইতইন? আমিও টেন জানাই। টেন। তাইন আলেক বেলা আমারে টেন দিতইন। তাইন দুই বেলা আমারে টেন দিতইন, টেন। ভাই, আরক খবর আপনে জানইন না, জানলে আপনে কষ্ট পাইবা। কিন্তু এখন আমি আর কষ্ট পাই না ভাই, আমি মানিয়া নিছিগি সব কষ্ট। তুই কিতা কষ্ট পাইছস? একলা একলা মানিয়া নিলেগি? তুই ভাইরে হুনা, বুঝছত নি? নাইলে ভাইরে নয়া কুনু চিন্তাত ফালাইস না। ভাই, আমার ফুড়িয়ে। তাই তো মুখে কথা কইতে পারে না, তাই বুবা। ইয়া আল্লাহ, কত সুন্দর পরীর লাখান বুবা। কুনু অসুবিধা নাই, তাইন কথা কইতা পারইন না, কিলুদা ভাই কথা হিকাইবা, ও হায়দার ভাইও তোমারে কথা হিকাইবা, আমিও তোমারে কথা হিকাইমু। তাইন গো কিলুদা ভাই। তাই আমরার সব মাত বুঝে, আনন্দ পাইলে আসে, আর কষ্ট পাইলে মুখ বেজার করিয়া থাকে। ইতা কুনু সমস্যা নাই, লন্ডনি জিনিস, ইতা টুটাফাটা চলি যাইবো। বিয়া দিবার লাগি আনছইন না কিতা? বুঝছি রে ভাই, আমার মাইজিয়ে মাততা পারইন না, মাততা পারলা না তো কিতা অইছে? ইবার দেশো আমার গেছে আমার মাইজিরে থুইয়া যাইবাগি। আসলে ভাই, আমার সব দুঃখ কষ্ট আমি ভুলিলাই যে সময় আমার ফুড়ির মুখেদি চাই। আমার ফুড়ি অইলো আমার সব দুঃখ কষ্টর ঔষধ। ভাইরে, তুই মাইজিরে লইয়া দেশো থাকি যা, তোর হি দেশো তো আপন বলতে কেউ নাই। যে ধন আল্লায় আমরারে দিছে, দুইও ভাইয়ে দুঃখ কষ্ট করিয়া চলি যাইমুনে। দেখ একবার চিন্তা করি। অত চিন্তা করার দরকার কিতা, এ? তাইলে আমরা ইস্কুলো মাস্টর লগে পড়াইয়া ও কথা হিকাইমু। নানি বা হায়দর চাচা? ধুরো মাইলে নেওড়া। তুইও ডাকস চাচা, হেইনও ডাকইন চাচা। ই তুমরা আমারে ই খালি তলে ফালাইয়া রাখো। মতলবটা কিতা? চাচা, আমরা যাইরাম গিয়া। ও চাচা, আমিও যাইছি তালার লগে। চাচা, চাচা, হকল চিন্তা আমারে ডাকইন চাচা। কিতা গো বাসমতি? ই সাদিনর ভাই আটা রুটির লাখান মুখ এখান বানাইয়া হুতি রইলে। এরে হুনো, কনা মিয়ার লগে হরতাল ডাকিয়া লাভ অইতো নায়। দেখমু, লাভ অয় না কিলা। আইজ অয় অউ থাকমু, আর নাইলে যাইমুগি। বউ অইয়া জামাইর লগে কেডারে কররায়? আর গুনার ওজন খান ভারি কররায় তুমি। অয়, তুমি দিন দিন খুব নেকির কাম কররায়। আর বালা মাতলেউ আমি গুনা অই যায় গিয়া। আমার ফুয়ারে বিদেশ পাঠাইতাম, 3 লাখ টেকা 3 দিনর ভিতরে দেও, আর নাইলে তার জাগা আলাদা করি দেও। হে তার জাগা বেচি বিদেশ যাইবো। কিতা অইলো? অখন মুখো ডাটা পড়ি গেছে নি? না মাই গো, খালি কুটকুট গেলাইলায় নি। ওলা, চলো, চলো। বল খেলতায় নি তুমি, বল? এই ফিরোজা বা, তো বল খেলতায় নি? খেলতায় নি তুমি বল? ই খেলতায় না নি, কইছো না, আমি জানি তো খেলতায়। খেলো, খেলো। সুন্দর করি মারো না। ও, ও, সোনা মাই, তুমি আমার নাকো মারলায় কেনে? দেখছো নি, নাকো মারে বলটি, ওলা, ওলা মারতোই, নাকো, নাকো মারতোই। তেরা ভাই, তোমার বেশি জোরে লাগি গেছে নি না? নাক টিপটা করিলিতোই। ইয়া। তাই তোমার ইশারায় সরি কর। ও, ইতার লাই টলি কইবা। তুমি মারতায় জানো না গো, বুঝছো নি? তুমি ইতার লাই মানষরে মারো, নাক টিপটা করো। এ, ফিরোজা বা, তার লগে আমি আর মাততাম না। তার লগে আমি আলি দিলাম, আলি। তোর লগে খেলতাম না, তোর লগে। তুইও বাদ, যা। ভাবি বাড়িত নি গো? ও ভাবি। আইছো নি রে ভাই? ওই গো, তোমার পুয়ায় নু খবর দিলো। বউত যুদ্ধ করি বুড়ার গেছ তনে টেকা লইছি। বও, আই টেকা লইয়া। আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম ভাতিজা। কেমন আছেন, চাচা? ওই বেটা ভাতিজা। বও, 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 বও। চাচা। ও ভাতিজা। বেতন কত? আর টাকা খানি কার? টাকা কিতা কোম্পানির না আমার? ইতা বেটা ভাতিজা। 3 লাখ টেকা গনিয়া লউক্কা। ছি, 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 ভাবি। ও কিতা কইলা? আপনার গেছ তনে পয়সা কিতা গনিয়া লইতাম নি? টেকার তনে কিতা সম্পর্ক কম না কিতা, ই? চাচা, বেতন কত কইলা না? ভাবি, ভাতিজারে কউক্কা একটু ধৈর্য ধরতো, বুঝছইন নি? বেতন, টাকা খাওয়া, ইতা হকলতাউ ঠিক, বুঝছইন নি? এ বেটা ভাতিজা, খালি টেকা টেকা করো। টেকা দিয়া কিতা করতে, এ? বিশ্বাস, বিশ্বাস রাখ, হকলতাউ ঠিক অইবো, বুঝছস নি? ভাবি, তে আমি অখন যাইগি, হকল ব্যবস্থা করিয়া আমি জানাইমু নে। আসসালামু আলাইকুম। কিতা করতাম রে বো কটাই ভাই, কুনতা বুঝিয়া উঠতাম পারলাম না, বুঝছো নি? গনি গনি 3টা লাখ টেকা বউর আতো দিছি, পুয়ারে বুঝিন বিদেশ পাঠাইতো তাই। এরে হুনো, তুমার দুই ফুয়া অইয়া শান্তি নাই, আল্লায় এক ফুড়ি দিয়া আমারে শান্তি দিছইন। সালাম আলাইকুম চাচাজি, আপনারে পাইয়া ভালা অইলো। আমারে বিদেশ নেওয়ার কথা কইয়া হায়দার চাচা টেকা মারি দিছে। ভাইসাব রবো, আমার মনে কয় সর্বনাশটা অইগেলো। আমার চারবারে কাউরে মনে কয় হায়দরর গেছে টেকা গুন দিছে। এরে, ই বাটপাররে আমি দুই চউখে দেখতাম পারি না। ঘরর মাঝে বউ থইয়া চায় আরো খান বিয়া করি দিতো। চাচা, আপনারা আমারে অখন শিক্ষা দিবা নি? আমার বাপে তো আমারে বাড়িত জাগা দিরা না। জাগা পাইতায় কিলা? বিদেশ যাও, বিদেশ গেলে জাগা পাইবায়। বিদেশ যাইবার লাগি ফুয়াইন পাগল অইযাইন সিধা। এই বিদেশ কিতা টেকার গাছ নি রে, যারা মারলে মিলে। আবা হুনা ভাই, পাগল অকল। আমার কিলা কিলা লাগে, কোন কিলা লাগে? বেশ কম অইলো, ইগুর চাইর ঠেং আর তোর দুই ঠেং। মেলা লাগান লাগে রে। আচ্ছা, আচ্ছা, চল, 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 থামো। মেলা কইলা কেনে? আসসালামু আলাইকুম, চাচা। ওয়ালাইকুম আসসালাম। তুমি আমরার অউ কিনু মিয়ার ফুয়া নানি? জি অয়, চাচা। দুরো বেটা, তুমার বাপরে আমরা চাচা ডাকি। কি লয়ে? তুমি তো আমার ভাই। চাচা, পুরানা সম্পর্ক ইতা ভুলি যাউক্কা, নয়া সম্পর্ক করি। নয়া সম্পর্কর মাঝে আলাদা একটা মায়া থাকে চাচা, বুঝছইন নি? হিদিনকু আপনার ঘরর বইনরে দেখলাম, মাশাআল্লাহ, খুব সুন্দর চাচা। বুবা, ইতা চলি যাইবো চাচা, টুটা ফাটা ইটা কুনু সমস্যা নায় চাচা, বুঝছইন নি? ইটা চলিয়া চলিয়া তো চলবো। তে বিয়া শাদি করছো নি? ও কিতা কইন চাচা, আপনারা থাকতে আমি কিতা কইতাম? না, না, তান গলো বউ আটে। দে নুন্ডল। আমারে দে মায়া করলো, টুনা মাইকো। ঠিক কইতে না নি, আদর ভাই? ধুর, মাইলে না, মাইলে না। তুই আমার বড় ভাইর বউ বে, ভাবিরে দেখছো তুই। বুঝছইন নি চাচা? ভাবিরে দেখছে, কিতা মাতে, কিতা, কিতা মাতে। ইকে চাচা, কথার মাঝে বেড়া লাগায় চাচা, বুঝছইন নি? ও আইডল ভাই, তুমি ডিঙ্কু উঠানো ফালাইয়া ভাবিরে ওলা ওলা মারলায়, আর কইলা, "যা, যা করতে কি ভালাইয়া? তুই যা, আর আইবে না জীবনে, আমি আর লাখান বিয়া করমু।" তুমি মিঠা হতো কেনে বা? দূর বে, তুই গপ দেখছস না? মনে কর গপ দেখছে। তুই নবী আমার ভাবি বে, তুই আমার বাড়িত যা, আচ্ছা, আচ্ছা, আচ্ছা। তো ভাবিরে মামা দে ওলে মালুন নি ওলা। কিতা নাই কিতা মাতো? এ, তুই গপ দেখছে, গপ দেখছে। দূর ও বেটাইন, তুমরার কথার মাঝে কুনু আগা লেঙ্গুর নাই। যেমন আমাই, তেমন নাতিন জামাই। ইস রে, বেটায় মনে হয় আমারে পছন্দ করছে। এনে বিয়ার কথা জিগাইতো। ধুর, মাইলে না করো, মাইলে না। আমার বউ আছে, কে তুই কত কিতা লাগে? হ্যাঁ? কেন মুখে তুই না মারিলে হয় না? আমি হাটা কথা কইছি, হাটা কথা কইয়া মম্মু টেলা মিয়া, ইটা টলাই না আমি, মিঠা মারতে কেনে তুমি? এই তেরা, এই, আচ্ছা, তেরা মিয়া, কার কথা হুন। সানিসা কুনতা বুঝোস নি? যেন মন্দরি ন, বাকাতি সারিতে কিতা লাগি, যেটা মুখে দিয়া ওটা। ও, বুঝছি, তুমি বিয়া করতে আসলে, লন্ডন পালে। নুন্ডল? এটা তুই বুঝোস না কেন? বুঝছি। আর তখন আমি কইমু নে, তাইন বিয়া করতেন না। তোমার পুলিলে বিয়া করতা, বিয়া দিবাই নি? কইতাম নি। তোর মুখে একেবারে কি সত্য? মানিয়া রাখিস, বুঝছস? মুখ হারাইয়া রাখিস। এই মুখ হারাইয়া রাখিস। আচ্ছা, এবার চল, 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 দেখ আমি এটা মুখ ওখান কে কই বিয়া করতো? ও, আডাল ভাই বিয়া করতো, এই, পুলিশ। দূর, বেড়া লাগাই দিবি, ওন কোন আইবে? যে সময় আইবে, ও সময় মাতো, মাঝখানে দিয়ে আগো, এনে দিবি। বুঝছস নি? রাইতে বিয়া কম ভাই। আচ্ছা, রাইত বিয়া করবো, নাইলে দিন বিয়া করবো, দেখা যাবে। কিতা বা? মার ফুয়া তুই লামি গেছে। গেছো নি বিদেশ? আরে হায়, আমার অতটা টেকা রে। আল্লায় নেওয়াইলে যাইমু, আশা ছাড়তাম নায় আব্বা। এরে হুন, মানষর আশা শেষ নাই। আশা করি করি মানষে একেবারে কয়বর পর্যন্ত যায়, যায় না নি? টেকা না দিলে তুমরা মা ফুয়ায় তো আমারে টিপা মারি মারি লইলায়। তে তুমরার আশা কিলা আল্লায় পূরণ করতা, কও চাই? বিদেশ গেলে এই সময় তো তুমিও ফাউরে ফাউতরি খাইলায় নে। কথায় কথায় তর্ক করিস না। আল্লাহ পিঠির মাঝে লাঠি সমারি দেবে। তোর মা কই গেছে? হায়দার আলীর বাড়ি। হায়দার আলীর বাড়ি। মা এখন আইয়ারলে কইও ও কথা খান। বুলে লাঠি গুট্টা গোল করিয়া বাপর বাড়ি খান যাইতে। বুঝছো নি? কিতা কইছি? আরে, আরো খান কথা মন দি হুনো। মার যদি বাপ তুমিও টানো, তুমিও মার লাখানে যাইও। এ বাটো, এ বাটো, কথা লানি খাইতে খাইতে অবস্থা খারাপ। ও দেখো গো মাই এলাকা, কত সুন্দর সবুজ। ই এলাকার মাঝে তুমার বাপসাদাইন্তর বউত স্মৃতি আছে, বুঝছো নি? না গো, আর ইতা ভালা লাগে না। তুমি আর দি কিতা দেখাইলায়, এর বাদে সেন দেখাইলায়। ও, বুঝলাম, বাপর লগে আর লন্ডন যাইতায় নায়, চাচার অনো থাকবায়। ও চাচা, চাচা, তাইন ইদিনকু ওটা ওলা বলতে আমার নাকো মাঝে মাঝে আমার নাক ফাটাইলে তুই। ও তেরা, আমার ভাতিজে বুঝছে না রে বা, তোর গেছে মাফ চার, বাদ দিলা। আমিও তার নাকো টাট কলি বলটি মারিয়া তার নাক চেপটা করমু। তো দেখ মানে, চুনাটান কিলা লাগে তুমার? এই, আমার এবড়া রে, হুনো মে প্রতিশোধ নিতা চাইরায় নি। শেষ কালো বেটিন্তরে মারলে মে বউ পাইতায় নায়, বুঝছইন নি? এ, দেখতে ও দেখছো নি? তাইন আমারে ডাক দিলে আমার লগে মাইর করতা। ও তাই দূর হালার হালা, মাইর নায় ভাই, আমরা গিয়াউ গাউ দেখি। আজ তার একদিন কি আমি বাসমতির একদিন। গুন্ডা বেটা, মানষরে বিদেশ নিতো কইয়া টেকা মারি খায়, বিদেশ নেওরা বাড়িত আছত নি রে? কিতা বে? ইতা হকলটিরে মাইলে নিলোগি না কিতা? এ, হেগুরে, এ কি হাত হেগুরে লইয়া যায়? হ্যাঁ? না, না, নিছে না। মাইলে কেউরে নিছে উছে না। আর নিতো যদি হক্কলর আগে আমি খুশি অইলাম অনে। এইন আর হেইন আমার বাড়িত আইয়া টেকার লাগি ইজ্জত লইয়া হকল বেড়াছেড়া। না, আমার টেকা কিন্তু ফিরত দিলাও। আর কুনু মাত হুনতাম চাই না, আমার টেকা ফিরত চাই। কিতা অইলো? মাতো না। এ ভাবি, অনো কইলে আমি কুনতা মাততাম না। আর মাততে যদি অয়, তাইলে তো আমি কইমু, আমি আপনার টেকা নিছি না। টেকা নিছে কি দলালে? তে আমি কিতা করতাম? তোর বউ কই? ই কাম আগেউ আট্টি করি লাইছি। মানে? বউ তো ভাবি বাপর বাড়ি গেছেগি। আর আমিও ভাবি আনতাম চাইরাম না। বউ দেখবা নে, বেহায়ার জাত, কিবার আইবো। আর বেটিন্তর কথা কিতা কইতাম ভাবি, বড় বেহায়ার জাত ভাবি। কিতা? জাত তুলি কইলে তুইও তো কুনানোর জাত আলাই। ভাবি, ভাবি, আর মাথা গরম করো কেনে ভাবি? টেকা তো, আরে দলালে নিলে কিতা অইবো? আমি বউত মানুষ পাঠাইছি, আমি তুমার টেকা দিরাম, দিরাম, দিরাম। তুমি অনো উবাও, ততিও না ভাবি, আখতা ফিউজ অইযিবো। তুমি উবাও, উবাও, উবাও। আমি আইরাম, আইরাম। আমি আইবার আগ পর্যন্ত তুমি থাকিও, আমি টেকা লই আইরাম। আইরাম, আইরাম, আইরাম। যে কারণে আইছি রে বা, কটাই ভাই, অখানতা কইলে। আল্লার দেওয়া, তুমারে রে বা আল্লায় দুইটা ফুড়ি দিছইন। দিছইন না নি? আমারেও আল্লায় দুইটা ফুয়া দিছইন। কইরাম কিতা, আমরা কিতা বেয়ালা করতাম পারি না নি বা? কুটুমিতা? মানে, হুনো ভাই, কথাটা তুমি খারাপ কইছো না, কিন্তু তুমার দুগু ফুয়ার মাঝে এগু তো সুবিধাজনক নায়। দিমু রে বা কটাই ভাই, ইতা সবতারও ব্যবস্থা করিয়া দিমু। জাগা সম্পত্তি তো আল্লায় কম দিছইন না, দিছইন তো আল্লায়। বিদেশ পাঠাইছইন না, এর লাগি কিতা অইছে? দেশো বিদেশর পয়সা রুজি করি খাইবার ব্যবস্থা করি দিমু। আমার মত কিতা বা, আমি তো কুন্তা বুঝিয়ার না। এরে কবি, তুমি কুন্তা মাতো। যদি আপনার মত থাকে, তে আমার ফুড়ি তেরা মিয়ার গেছে বিয়া দিতাম চাইরাম। কারণ তেরা মিয়া অত শিয়ানা নায়, আর আমার ফুড়িও তো মাততো পারে। সবতার বাবা আল্লার হুকুম। আমরা সবে মিলিয়া দিন তারারে সাহায্য করি, আর আল্লার গেছে দোয়া করি, তে ইনশাআল্লাহ তারার সংসার খুব সুখে শান্তিতে যাইবো। এরে হুনো, আমার ভাইয়ে যখন মত দিলাইছে, তে আর আগুয়াই যাইমু, আল্লাহ ভরসা। থাকো। আল্লাহ, ও আল্লাহ সুখে রাখতা তারারে। তেরা মিয়ার বিয়ালে নুন্ডল কলি ওই বলে। তেরা গো তেরা মিয়ালে, তেরা গো তেরা মিয়ালে, তবে তুমরা মিলবো। ওবা। তেরা। গানও গাইবার জন্য। বিয়ার গান গাই না নি, কও কিতা? তুমার তো দেখি বুদ্ধি আছে। তুমি বাবারে বুঝাইয়া লন্ডনি ফুড়ি বিয়া করিলিরায়। বাবায় যে মাইজিরে বিদায় করিলিছইন, ই খিয়াল কিতা তুমার আছে নি? ও, তুমি মাইজিরে লইয়াও, বুঝছো? আমার কথা কইও, তাইন আইবা। আর তুমি বিদেশ দিতায় কুন দিন? খাতা গাত কিতা লবন্তি আয়নি? ও বিদেশো লাগি বাবায় মাইজিরে তান বাপর বাড়িত দিলাইছইন। তুমি চিন্তা করিও না, আমি লন্ডন গেলে তুমারে লন্ডন নিমু, বুঝছো নি? হায়দার দাদায় কইতইন, আমারে লন্ডন নিবা। তুমি আমলা যাইবায় লন্ডন। আমি কই কিতা, তুমি বুঝো কিতা? তুমরা মানষর বালাই দেখতা পারো না, এলাই তো টেকা মাইর খাইতো, বুঝছো নি? তেলা মিয়া টেকা মাইর খাইতো না বে। কত সুন্দর গান গাইছিলাম। ফুয়ায় তো চুরি ধান্দা মান্দাও করে না, বালা কুন্তাও করে না, বুঝলাম না চলবো কিলা। বাপে তো বা কইলো একটা ব্যবস্থা করবো, আইজকাইল বেশি চালাক অইলে সমস্যা। এরে, তান ফুয়া হিগু বেশি চালাক, আমি অতি চালাকর গেছে ফুড়ি বিয়া দিতাম নায়। আমি ফিরুজা মাইজিরে জিকাইছি, তাইন রাজি। জিকানি বাদে তাইন আসিয়া দৌড় মারি দিছইন। ইখানে কিতা বুঝায়? আও, বাড়ি মুখা যাই। পারলে কইমু নয়েক নুন্ডল এখান দুটা দিতা, আর নুন্ডল একটা প্যান্ট দিতা। বিয়ার সময় পিনতাম না নি? নুন্ডল দুটা, নুন্ডল প্যান্ট দিমু, পিনমু, দিয়া। ও, মাছ? মাছ? ও, তোমার মাছ। ও, কুকুরা তো চলো মাছটা। ও, আইডল ভাই। ও, আম্মা। আম্মা, আইডল ভাই, কই আইডল ভাই? আইডল ভাই। ওই তারা, ওই, ওই, সবাই আয়। সবাই আয় রে। ও আইডল মামা, তুমি অত দূর কোথায় আসলে বাবা? ও মামা, তোমারে কতদিন ধরি টুকাইতে টুকাইতে পাইলাম না। দূর বেটা, মামা বাগনা পরে ডাকবে না। আগে হুন, তোর মা কই? আম্মা, আম্মারে আব্বায় মারিয়া ও ঘর থাকি বিদা করি দিছইন। তাইন তান বাপর বাড়ি গেছইন গি। হাছা কইলি নি? অয়, অয়। বড় আরাম পাইলাম। বুঝছস নি? তোর মায় মাইলে নুড়ি তোরার লাগি হারছিল আমার গলার টিকনি মারি ধরিয়া মারিলিতো। যাক, বড় ভালা কাম করছে তোর বাপে। ফুয়ারে বুলে বিদেশ পাঠাইছো। পাঠাইতে পারছে নি? গেছে নি ফুয়া বিদেশ? ও আইডল মামা, মামা না, কিতা কতটা ডাকি আমি যে গুটি, কেনে জানো নি? আমি আপিতালে বিয়া করমু, তাইলে আমি বেলে বাটি, তাইও আমারে বেলে বাটে। তুমি তাইলে বেলে বাটো নি? বেলে বাটি, বেলে বাটি, বেলে বাটি। আমি যে সময় লাইনো উঠতাম চাই, তুই আমারে চাচা, মামা ডাকিয়া বেড়াত ফালাইতেস, বেলানির মাঝে ফালাইতেস। আজকে তোরে আমি একটা লাইনের মাঝে ফালাই। ভাইয়া, হুন, আইজ রাইত কটাই মিয়ার ঘরো গিয়া হাফিজার রুমো হামাইয়া হাফিজার পাসপোর্ট খান আনবে, আনিয়া আমার গেছে দিবে। দেখবে নে, তোরে আমি কেমনে তোর ভালোবাসা একবারে লাইন লাগাইয়া দেই। তবে একখান কথা, যদি ধরা খাস, আমার নাম কিন্তু কইতে পারতে নায়, ঠিক আছে? ও পাসপোর্ট আনলে হাফিজার লগে আমার বিয়া অইবো সকাল সকাল। ওই, ওই। ইয়া বাপ, তোমার তো বুদ্ধি লিবো, আজ কথা, কিতা কইতাম, তোমার মাথা মানে কালি বুদ্ধি, কালি বুদ্ধি। এই, দেখ না বে। শুনলাম মিজানের লগে তোমার বিয়া ঠিক অই গেছে। হুনছো ঠিকউ, কিন্তু বিয়া তো আর অইছে না, অইতো। কেনে? অইলেই তো বালা। আমি বিয়া করলে তোমারেউ করমু। আব্বারে কইমু, আব্বারে বুঝাইয়া কইলে আব্বায় বুঝবা। না, না, কথা ইকটা নায়। তুমি মিজান ভাইরে বিয়া করো, আমার তো আর বিদেশ যাওয়া অইলো না। চিন্তা করছি, তোমার লন্ডনি বইনরে বিয়া করিয়া লন্ডন যাইতাম। কিতা ব্যাপার? বুঝলে না? লোভ, হায় রে লোভ, লোভে মানষরে ধ্বংস করে। আর হুনো, হাফিজার লগে তেরা ভাইর বিয়া ঠিক, তুমি অন্য বায় বড়ি পাতো। কয় আমি বুলে আলুয়া। আল্লাহ, আল্লাহ, আমি আলুয়া নি, তে কোন ঢুকলাম কিলা? তুমি খালি টাইন টাইন টানা, আমি বুলে আইতা পারতাম না ঘরো। দেখতে নি? চাবিটা কই? পাসপোর্ট কই বে? চাবিটা ব্যাগ লাগছে। ও টাটা। টাটা। ই কইলে অইতো না, উঠো। পাসপোর্ট দিতাম না নি, চাবিটা? ও টাটা। এই, দূর, দূর দি, এই, দূর। কোন না? এই, তুই অত রাইত আমার ঘরো কিতা? আমি তো তেরা মিয়া বা। অত রাইত কিতা? পাসপোর্ট নিতাম। এই, কিয়ার পাসপোর্ট? ও নাপিতার পাসপোর্ট। তুই অত রাইত আমার ঘরো কিলা হামাইলে? আমি হামাইছি না বা, আমি ঘরর তো ভিতরে আছলাম। আমি পাসপোর্ট নিতাম আইছি। হাজার ভাইয়ে কইছইন পাসপোর্ট বুঝছো নি? কইলে কেউ না কইবে না, তুমিও কেন কইও না, পাসপোর্ট দাও। তোমার গেছে দিতাম নি আমার ভাতিজি বিয়া? তুমি আরো গুরু কোথায় আইও, পাসপোর্ট নিতায়, হালার হালা, বেয়াদব। দেখলাই নি হায়দরে কি কাম করছে? খাড়াও। আগে ক, কটাইর ঘরো কেনে হামাইছলে কালকে রাইত? তুই আর কত জ্বালাইতে রে ফুয়া, বাবারে কত? আগে তালো ঢুকবাইলাম দেখলে না নি? আজকে তোর ফিরিত আমি গল্লা ভাঙ্গি লাইতাম। ক, কিতার লাগি হামাইছলে কটাইর ঘরো? কিতার লাগি হামাইছি? পাসপোর্ট আনবার লাগি হামাইছি বা। পাসপোর্ট? অয়। তোর এই বুদ্ধি কে দিছে রে ফুত, কছাইন? হায়দর ভাইয়ে কইয়া দিতইন। তুমি আর কেউরে কইও না। হায়দর ভাইয়ে কইতইন কেউ হুনতো নায়। তুই হায়দরর খাস না আমার খাস? আজকে রে ফুয়া তোরে লাঠি চালান আরম্ভ করিতাম। ও খন্না ভাই। তুমি ও খন্না ভাই, মারিও না। ও শয়তানর সাল্লাত পড়িয়া ইতা করছে। এ পাসপোর্ট দি কিতা করতো বা? আমিও কাইল রাইত বকছি। তুমি আমারে লাঠি দিয়া মারতো? তুমি কিতা পারবায় নি আমার লগে? মারিত পারবায় নি কও? বেয়াদবর বেয়াদব। বাবার লগে তর্ক করইন নি? হ্যাঁ? দেখরায় নি কি জাতর বেয়াদবি করে? বেয়াদব? তুমি আমারে বেয়াদব কইতো? বেয়াদব যদি অয়, বালা কথা, আমিও বেয়াদব, আমার বাবাও বেয়াদব, আমার চৌদ্দ গুষ্টি অইবো বেয়াদব। আর বেয়াদব যদি অয়, খারাপ কথা, তুমিও বেয়াদব। তোমার চৌদ্দ গুষ্টি অউক বেয়াদব। আমাদের সমাজে এরকম হাজারো হায়দার আলী আছে, যারা মানুষকে কুপরামর্শ দিয়ে হয়রানি করে এবং বিভ্রান্তিকর পরিস্থিতির মধ্যে ফেলে। তেরা মিয়া ছিল সত্য এবং সৎ। সত্যের জয় সব সময়। অবশেষে তেরা মিয়া হাফিজাকে বিবাহ করে সুখে শান্তিতে বসবাস করিতে লাগিল, আর হায়দার আলী দৌড়ের উপর বিরাজমান। তাই আমরা সবাই সচেতন হই, সুরক্ষিত থাকি।